พ่อแม่พี่น้อง มื้อนี้ก็นี่แหละ ปิ้งไก่ให้น้องหนุ่ยเป็นโต แม่ค้ามันก็เข้าตู้ ไก่ไปประมาณเจ็ดแปดโตพุ้นแหละ พ่อแม่พี่น้องเอ้ย ซื้อมาว่าสิได้กำไร ลุบซ้ำ พ่อแม่พี่น้อง โอ้ย มื้อนี้ก็ หมากัดตะนาง มันออกเบิด โอ้ พ่อแม่พี่น้องเอ้ย ลุกเลย ลุกขึ้น ลุกเลยมา ลุกขึ้นเลย ลุกขึ้นบ่ คนเจ้าว่าสิซื้อเครื่องเฮา เขาเจ้าว่า โอ้ มันยังบ่ได้เงินบักละ อีกจักหน่อย บักทุเรียนเด้ พ่อซื้อให้ละ 300,000 เอาจักหน่อย จักหน่อย พ่อไปอีกจักสองเที่ยวมื้ออื่น พ่อซื้อเสื้อกับส่งมาให้เด้อ คนละชุดเด้อลูกเด้อ นุ่งเครื่องนะแม่อีหละ โอ้ น้องหนุ่ยก็ เอ๊ะ อยู่นำพ่อก็แบบนี้แล้ว พ่อแม่พี่น้องเอ้ย นี่ นี่แหละ นี่แหละเด้อ ผู้ที่ว่า มึงว่าออกจักสิเลี้ยงลูกกุ้มหรือบ่ มึงเบิ่งกูเลี้ยงแต่ละมื้อ ว่าแบบใด กินอยู่แบบใด คือบ่อยู่กับเธอ บอกว่าเอาไปติดสะเก็ดเลย เป็นโตเลยเหลืองๆ ไง มาพี่น้อง ลุงมากิน ลุงเอาเงินให้คนละ 10,000 บ่ สร้างต่องสายลุย เงินให้หลานคนละ 10,000 พ่อแม่พี่น้อง โอ้ ขอบใจเด้อ ขอให้หั่งให้มีเด้อ บักอ้ายเอ้ย มาหาหน่อหมอกหน่อไม้ พอปิ้งไก่สุกินเมือแล้ว โอ้ย ย่านดีจัง นี่แหละ มาก็ยังบ่ได้เมี้ยนเฮือนเมี้ยนซานเนี่ย หกแน่น้อยหนึ่ง พ่อแม่พี่น้องเอ้ย ไก่ก็ไป จับบ่ได้อยู่เดี๋ยวนี้ ยังเหลือสี่ห้าโต ไปแปดโตพุ้น จักแปดจักหยังแล้ว ไก่ 20 30 โต จนว่าเต็มตุ้มหยัดตุ้มนั่นแหละพุ้นแหละ มาแล้วยังเหลือไก่ 20 ไปกว่าโต โอ้ย พี่น้องเอ้ย ซื้อไก่ 2 ล้าน แล้วว่า แล้วมาย่างมาเลย แล้วขี่รถมาว่าไก่ออกเด้อเนี่ย ตื่นมา โอ้ย พ่อแม่พี่น้องเอ้ย ไล่ไก่ครับ พอห้าง ไผสิสมัครมาเป็นแม่น้องหนุ่ยเนาะ แม่ วานนี่ก็แม่เพิ่นตอดมาอยู่ ผู้เพิ่นอยากจับก็อยากจับอยู่ได้ พ่อแม่พี่น้องเอ้ย เพิ่นว่า คะแนนมันมาวนวายแล้วไปจับ โอ้ย ตั้งแต่มื้อเขียนใบอันนั้นแล้ว เขียนใบหย่าฮ้างแล้ว พ่อแม่พี่น้องเอ้ย พ่อน้องอึ่งบ่เคยเข้าไปใกล้ บ่เคยเข้าไปทัดเลย ก็บ่ไป นี่แหละ นี่แหละ อยู่กับลูกกับเต้านี่แหละนี่ อยู่กับน้องนางนี่ อยู่เฮือนนี่ แม่ใหม่เพิ่นก็เมือบ้านนะ พ่อแม่พี่น้องเอ้ย บ้านนี่อยู่กับแม่ใหม่ อยู่กับแม่อุ้ยบ่วานนี่ บ่นาง อยู่กับแม่อุ้ยบ่วานนี่ หยัง เจ้าถ่าไผซะ เจ้าอยากอยู่นำไผ แม่อุ้ยกับแม่กี้ เจ้าถ่าอยู่นำไผ อยู่นำข้อย เอาแม่กี้น่ะหลายกว่า เดี๋ยวเอาอยู่ เอาแม่กี้ เออ โอ้โห แม่อุ้ยเด้ซะ บ่อยากอยู่นำ ฮะ เว้าให้แม่อุ้ยฮ้ายแล้วบาดนี้ อยากอยู่นำแม่กี้ แม่กี้ได้ เราอยู่ไทยพุ้น เลยก็บอกแล้วนะแม่ อย่าพาเอาผัวเด้อแม่ เราอยู่นำข้อยเด้อ เว้าหน่อยแม่ เว้าหน่อยแม่ เตามันน้อยโพด ตัดออกขามัน ยังแต่ขาโตมันกับปีก เห็นลนจนอยู่ ปิ้งไก่น้องหนุ่ยกับน้องนาง ไก่นั่นล่ะ เอาเมียปิ้งเอาบ่ เจ้าคืออ้วนน้องหนุ่ย ฮะ คืออ้วนเด้อ กินอิ่มบ่ ฮะ ท้องใหญ่อยู่ กินอิ่มอยู่ตลอดบ่ อยู่นำพ่อ เป็นอะไร กินอิ่มเบิด กินอิ่มเบิด กินอิ่มหาเบิด เออ เบิดเบิดเลย เขาก็เบิดอิ่มหมดเลย มานี่พ่อแม่พี่น้องเอ้ย อยู่กับพ่อ ก็บ่มีหยังหลาย หกเหือดน้อยๆหนึ่ง คั่วไก่ใส่เมื่อกี้นี่ จัดแจงนี่แหละ โอ้ย มานี่ ว่าสิเฮ็ดให้ลุงเพิ่นกินเนาะ เอาเข้าไปไว้ในดูลูก เข้าไปไว้ในดู นี่ เอาเข้าไปไว้ในพุ้น เอาเข้าไปไว้ซันไว้พุ้นเด้อ พุ้น ผ้าพุ้น มันหกมันเหือลูกเอ้ย เมี้ยนเป็นระบบระเบียบ นี่ก็ยังบ่ได้เมี้ยน พ่อแม่พี่น้องเอ้ย หกเหือ แน่ๆ หนีบขามาเลย มานี่ก็มัดไว้ ปล่อยให้ไก่มา พ่อแม่พี่น้องเอ้ย หรือว่าเพิ่นไปหาเห็ดมาไล่เอาหรือบ่ หรือแนวใด พ่อแม่พี่น้องเอ้ย มาเด้อ มากินปิ้งไก่กับน้องนางนี่ น้องนางน้องหนุ่ย นี่ก็ยังบ่ได้หาคาดหาหยังมากวด มันแห้งๆจักหน่อยก่อน พ่อแม่พี่น้องเอ้ย กวดต้อมให้มันแปน เนี่ย บ่ให้กินนี่ดับไฟซ้ำจินะ ย่านไฟเลย ลูกว่าว่าเลย เจ้าหั่นใด เออ เขาเล่นกับบุญเนาะ อีดาวมาดับไฟ นี่แหละ ยังหนายังบ่ได้ช่วย สองเที่ยว ได้เงินประมาณ 6-7 แสนนี่แหละ พ่อแม่พี่น้อง กำไรมันนะ มานะ ได้ตัวละ 5,000 10,000 นะ พ่อแม่พี่น้องเอ้ย บางเทื่อก็กำไรน้อยอีหลีก็แม่นโต 3,000 กีบ พ่อแม่พี่น้องเอ้ย เออ อีต้นพ่อน้องอึ่งนี่เด้อ แล่นซอกแล่นหา หักค่าน้ำมูกน้ำมันก็สิได้ดอก สองเที่ยวนะ 500,000 600,000 จังซี่แหละ พ่อแม่พี่น้องเอ้ย มานี่แหละ กำไรมันก็มาปิ้นให้ลูกกิน มันออกได้จังได้ปิ้น สนักกับกำไรก็ได้ 7-8 แสนนี่แหละ พ่อแม่พี่น้องเอ้ย ฮะ โอ้ย ไปกินนะ มื้อนี้หา สิต้มเลย ก็ว่าสิปิ้นให้เพิ่นกินอยู่ ว่าสิเลือกตัวน้อยไว้ว่ะ มากำลังจ่อไข่เนี่ย เอาไปขายก็ใช้สิได้แพง นี่ พ่อแม่พี่น้องเอ้ย ซื้อเพิ่นก็โต 50 ปลาย 65 บางเทื่อ มาครบได้ค่ะ จริงได้ ขาย 70 สิมีเพียงพอพี่น้อง ใช้เบิ่งหน้าดู เต้นดู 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 นี่น่ะ นี่ พ่อแม่พี่น้อง เฮ็ดตำม่ำอยู่ เฮาหลายแท้ เข้าหัวพ่อเฮานี่ ก็ยังสิใส่สิกินเห็ดคือน้องหนุ่ยนี่แหละ น้องนางนี่ก็เต็มอยู่ หัวพ่อนี่ก็เต็มอยู่ โอ้ย มูลอีก้อย พ่อแม่พี่น้องเอ้ย กระเดียกกระเดาะอีก้อยนี่ ยายมูล โคตร เด็กไปโรงเรียนเหรอเด็ก ไปติดตะหมู่มา แม่นบ่น้องหน่อย มาเด็ก มาไปกินน้ำแม่พี่ ฝากกดไลค์กดแชร์ ฝากกดติดตามเด้อพ่อแม่พี่น้องเอ้ย เลี้ยงลูกสองคน พ่อฮ้างลูกติด พ่อแม่พี่น้องเอ้ย คันบ่เอาก็ ญาติบ่มีคนตักน้ำใส่ปาก พ่อแม่พี่น้องเอ้ย ก็เลยจำเป็นต้องเอา อย่า เงินมันอยู่ในนี้ มัน แลงก็สิไปหาซื้อเป็ดซื้อไก่ พ่อแม่พี่น้องเอ้ย ก็ฝากพ่อแม่พี่น้อง ขายให้พ่อน้องอึ่งเนี่ยเด้อ รถคันสีแดงมีตุ้มนี่ พ่อแม่พี่น้องเอ้ย คันสีแดงมีตุ้ม พอได้เลี้ยงนี่แหละนี่ เลี้ยงหมาตะม่ำนี่ นี่ หมาตะม่ำนี่ นี่ ไปบ่ มาอยู่นำแม่ ข้อยสิถาม ฮะ บ่ หิวบ่อยู่นำแม่ ย่านมันเลี้ยงบ่กุ้มบ่หรือแนวใด เบิ่งข้อยถามดีๆนี่ ย่านมันเลี้ยงบ่กุ้มบ่ ฮะ นี่อยู่นำมันนี่ มีฮอย มีบาด มีแผลเนี่ย พ่อแม่พี่น้อง โอ้ย นักดื้อเองแหละนี่นะ ไปไปนำนะ กูหัวกูเกลียด เออ อันเด้ ผลงานของแม่เพิ่นถิ่มไว้ นี่ พ่อแม่พี่น้อง ผลงานถิ่มไว้ได้นี่ นี่ พ่อมา ยังบ่ได้ มาอุ้ม แห้งๆ พุ้นแหละ จังสินะ จังสิจูดนี่นะ นี่นะ โอ้ พ่อน้องอึ่งเว้าเอา เอ้ย พ่อน้องอึ่งมา พ่อน้องอึ่งทางเบิด แฟน นี่ก็ยังบ่มีคาดมาสระออกเลย พ่อแม่พี่น้องเอ้ย เด้ สวนน่ะกะ บางคนว่าอยู่บ่ฮู้เนาะ อยู่ฝั่งไทย ทางในเฮือนน่ะมันสิท่วมคอแหละ พ่อน้องอึ่งทางอยู่แล้ว พ่อน้องอึ่งอยู่นะ โอ้ บ่แม่น พ่อน้องหนุ่ยอยู่ อดีตพ่อน้องอึ่ง พ่อแม่พี่น้องเอ้ย สอนอดีตภรรยาเมีย บ่มีเมียสื่อสอนแล้วบัดนี้ ขอโทษหลายๆ พ่อแม่พี่น้องเอ้ย นี่แหละ ปิ้งไก่สู่ลูกกินแต่ละมื้อ มีหยังหลาย ปิ้งเป็นโตเลย เหลืองๆ เลย พ่อแม่พี่น้องเอ้ย เหลืองๆ เลย เอ้ย ตำหม่ำอยู่ เอ้า สบายดี พ่อแม่พี่น้อง เบิดเวลาแล้วบัดนี้ สบายดีงามดี เอ้า กราบสบายดีเด้อ พ่อแม่พี่น้อง ป้องปายเบิดสุขุสุคน น้องน้อย บ๊ายบาย